އައްސަލާމް ޢަލައިކުމް. ލޮލުގެ ވާހަކާގެ އަދު އަހަރުމެން ވިސްނާލާނީ މި ކުޑަދަރީނަށް ކޭވެގެންތެ އައިނު އަޅަން ޖެހެނީ. ކުރީގެ އަހަރުމެން ވިސްނާލާފަ ވާނެ 50، 40 އަހަރަކު ކުރީގެ ކޮންމެވެސް އިސްކޯލެއްގެ ދަރިން ފެންނާނެ އެއްދަރި، ދެދަރި، މުޅި ކްލާސްގެ އައިނު އަޅާތީ. އެކަމު މިހާރު ސިނާރިއޯ އެހެންނަކުން ނޫން. މިހާރު ހުރިހާ ހަތަރު ދަރި ނުވަތަ ފަސް ދަރިން ތެރެއިން އެއްދަރިއަށް އައިނު އަޅާތީ ފެންނާނެ. ވީމަ ވަރަށް ގިނަ ޗާންސަސް ވަރަށް ބޮޑުވެއްޖެ މިހާރު ދަރީނަށް މި އައިނު އަޅަން ޖެހޭތީ. ވީމަ ކޭވެގެންތެ މިހެން އައިނު އަޅަން ޖެހެނީ؟ މީގެ މެއިން ރީޒަންސް އަހަރުމެން ވިސްނާލަން ވަރަށް މުހިއްމު ކަމެއް. އެއީ އެންމެންގެ ފަސްޓް ރީޒަނަކީ ބުނާނެ އެއީ ހެރިޑިޓަރީ. އެއީ އެ ދަރިއެއްގެ މައިބަފައިން ނުވަތަ އެރިންގެ ގްރޭންޑް ޕޭރެންޓްސް އެހެން އައިނު އަޅަނީ ނަމަ އެ ދަރިއަކަށް ޕަވަރ އަޅަން ޖެހޭނެ. ސެކަންޑް އެއްޗަކީ އެރިންގެ އެކްޓިވިޓީސް، އެންވަޔަރަންމަންޓަލް ފެކްޓަރ. އެއީ އެރިންގެ ކޮންކަހަލަ އެކްޓިވިޓީސް އެއްތެ ކުރަނީ. އެއީ މިހާރު ޓެކްނޮލޮޖީ ބަދަލުވަމުން އާނަ ސަބަބުން ނުވަތަ ޒަމާނު ބަދަލުވަމުން އާނަ ސަބަބުން ގިނަ ދަރިން މޮބައިލްސް، ޓެބްސް، ލެޕްޓޮޕްސް މިކަހަލަ އެއްޗެތި ގިނަ އިރު ޔޫސް ކުރަނީ. އެހެންވީމަ މީޗެތި ޔޫސް ކުރާ ސަބަބުން އެރިންގެ ލޮލަށް އެކަނިއެއް ނޫން މީތި އެފެކްޓް ކުރަނީ. އެރިންގެ ފިޒިކަލް، މެންޓަލް، އިމޯޝަނަލް ހުރިހާ ސްޓޭޓަކަށް ވެސް މީތި އެފެކްޓް ކުރާ އެބަ. އެހެންވީމަ އަދުގެ ޓޮޕިކް އެއީ ކުޑަދަރީނަށް އައިނު އަޅަން ޖެހެނީ ކޭވެގެންތެ. އެއްތިން އެކެއްޗަކީ ހެރިޑިޓަރީ، ސެކަންޑް އެއްޗަކީ މި ނިއަރ އެކްޓިވިޓީސް، ދަރިން މޮބައިލްސް، ޓެބްސް ގިނަ ޔޫސް ކުރާތީ. ވީމަ މީތީގެ ވާގޮތަކީ ގިނަ އިރުވާންދެން ދަރިން މި މޮބައިލްސް ނިއަރ ވަރކް ކުރާ އިރު މޮބައިލް ބަލާގެން ހުންނަނީ ނަމަ، އެރިންގެ މި ބްރެއިން ޑެވެލޮޕްމަންޓް، ބްރެއިން ވިޝުއަލް ޑެވެލޮޕްމަންޓް، އެއީ އެރިންގެ އެކްސިއަލް ލެންތް، ލޮލުގެ އެލޯންގޭޓް ވާން، ލޮލުގެ ސައިޒް އެލޯންގޭޓް ވަމުން ދާއިރު ލޮލަށް ޕަވަރ އާނާނެ، މައިނަސް ޕަވަރ އިންކްރީސް ވަމުން އާނާނެ. މީގެ ސަބަބުން އޭރެންނަށް ކުޑަދަރީނަށް މި އައިނު އަޅަން ޖެހެނީ. އެހެންވީމަ އަހަރުމެން މައިބަފައިން އުސްތާޛުން މީތި ވިސްނާލާގެން އެ ދަރިންގެ ބޮޑު އިރުވާންދެން މި މޮބައިލްސް، ޓެބްސް ބަލަން ނުދީ އެރިންނަށް މި އަތިރީގެ ތަންތާ ކުޅި، ފުޓްބޯލް ނުވަތަ ކްރިކެޓް އެކަހަލަ މި ފިޒިކަލް އެކްޓިވިޓީސް ވާ މި ގޭމްސް ކުޅެން ދިނީވީއޭ ވަރަށް ރަނގަޅުވާނެ. ދެން އެނެކެއްޗަކީ މި ސަންލައިޓް އެކްސްޕޯޝަރ ވަރަށް ބޮޑު އެއްޗެއް މޮއިތި މި މަޔޯޕިއާ ޑެވެލޮޕްމަންޓަށް. ވީމަ ކުޑަދަރީނަށް މި ނިއަރ ވަރކް އެކަނި ނުދީ ބޭރަށް ކުޅެން ދޭ އިރުވެސް ވަރަށް ބޮޑުކޮށް މި މަޔޯޕިއާ ޕްރޮގްރެޝަން ވެސް މަދުކުރަން ކެރޭނެ. އެހެންވީމަ ދަރީނަށް މި އައިނު އަޅަން އޮތް ޗާންސް، މި ޕޮސިބިލިޓީސް ވަ މަދުވަމުން އާނާނެ. ވީމަ އަހަރުމެން މައިބަފައިން ނުވަތަ މި އުސްތާޛުން މީޗެއްޗަށް ކުޑަކޮށް ވިސްނާލާގެން ދަރީނަށް ހުރިހާ އިރަކު މޮބައިލް ޓެބްސް ނުދީ ބޭރަށް ކުޅެން ދާން ވެސް އެންކަރޭޖް ކުރަން ވާނެ. ވީމަ ލޮލުގެ ވާހަކާގެ އަދު އަހަރުމެން ދަރީނަށް މި އައިނު އަޅަން ޖެހެނީ ކޭވެގެންތެ، މިއަށް ކޭ ކުރާނީތޭ، މިއާ މެދު ވިޔަވެޖެޔޭ. ޝުކްރިޔާ.